హాయ్, నేను మీ డాక్టర్ కీర్తిమాన్. ఈ సీజన్లో కామన్గా నా దగ్గరికి వచ్చే కేసెస్ కాఫ్ అండ్ కోల్డ్. సో ఈ కాఫ్ అండ్ కోల్డ్ గురించి చాలామంది పేరెంట్స్ రొటీన్గా అడిగే క్వశ్చన్, ఏం తీసుకోవచ్చు, ఏం తీసుకోవద్దు. ఓకే, సో టు బీ పర్టికులర్, ఏం తీసుకోవద్దు అనేది ఉంటే ఖచ్చితంగా సిమ్టమ్స్ అన్ని కంట్రోల్లోకి వస్తాయి. యాజ్ ఎ పార్ట్ ఆఫ్ ఇట్ చాక్లెట్స్, మైదా ఐటమ్స్, కూలింగ్ ఐటమ్స్, ఓకే, ఇవన్నీ మీరు అవాయిడ్ చేయగలిగితే దట్ విల్ బి హెల్ప్ఫుల్. అండ్ ముఖ్యంగా బయట దొరికే ప్యాక్లో చిప్స్ ఇవన్నీ వస్తాయి కదా, ప్రిజర్వేటివ్స్ ఉంటాయి, అవి 100% ఇవ్వనే ఇవ్వద్దు. ఓకే, అండ్ ఫ్రిడ్జ్ దగ్గరికి మీ పిల్లల్ని పంపించద్దు. ఇవి మీరు చేసుకోగలిగితే ఖచ్చితంగా కాఫ్ అండ్ కోల్డ్ని కంట్రోల్ చేసే వాళ్ళం అవుతాం. అండ్ సెకండ్ లెవెల్లో ఖచ్చితంగా ఇంట్లో ఏమేం చేస్తే తగ్గుతుంది, ఏమేం ఇస్తే తగ్గుతుంది అనే డౌట్. సో అస్ అ పార్ట్ ఆఫ్ ఇట్ ఖచ్చితంగా వామ్ వాటర్ ఆర్ హాట్ వాటర్. ఓకే, అండ్ సెకండ్ థింగ్ హనీ జింజర్ ఇప్పించాలి. ఓకే, సో దీనివల్ల ఖచ్చితంగా కాఫ్ ఫ్రీక్వెన్సీ తగ్గుతుంది. అండ్ ఏసీలో పడుకోవచ్చా అని అడుగుతున్నారు. ఎస్, ఖచ్చితంగా. కాకపోతే 28 degrees అండ్ అబోవ్ ఖచ్చితంగా పెడితే అంత ఈజీగా కోల్డ్ క్యాచ్ కాదు. అండ్ సెకండ్ థింగ్, ఫ్యాన్ కింద డైరెక్ట్గా